กำนี้เป๋นสโลแกนของตุ๊ลุงทองแม่ริม เสียงก๊อง เสียงก๋อง เสียงมองต๋ามเข้า เป๋นเสียงตี้เป๋นสิริมงคลตังนั้น ก๊องก๋องนี้เปิ้นแห่ยามเมื่อมีกิ๋นมีตาน แห่ครัวตาน แห่ลูกแก้ว แสดงว่าจะได้ทำบุญทำกุศลกั๋น เสียงมองต๋ามเข้าเป๋นเสียงตี้เป๋นสิริมงคล บอกว่าข้าวยังหล่องมีอยู่ บ่อึบบ่อดบ่อยากบ่กั้นแล้ว เอามาต๋ำกิ๋นตึงวันตึงวัน เสียงตุ๊เจ้าเตสนาธรรมเป๋นเสียงตี้เป๋นสิริมงคล บ่มีพิษบ่มีภัย บ่สร้างความเดือดร้อนหื้อใผ ตี้มันเป๋นพิษเป๋นภัยกับบางคนนั้น เพราะคนมีเบื้องหลังของตั๋วเอง ฟังแล้วแกนหูแกนใจ๋ตั๋วเอง อันนั้นเฮาบอกว่าเป๋นเรื่องตี้มันเป๋นปฏิกิริยาของใผของมัน น้ำหน่อส้มเปิ้นเอาหดดิน บ่มีใผเดือดร้อนสักคน ถ้าไปถูกขี้เดือน ขี้เดือนมันจะออกมาคนเดียวมัน มาดิ้นต๋ายคนเดียวมัน เสียงธรรมะเป๋นเสียงตี้เป๋นสิริมงคล น้ำหน่อไม้ดองนี่เป๋นปุ๋ยกับพืชกับพันธุ์ แต่ขี้เดือนเดือดร้อนออกมาต๋ายคนเดียวมัน ต้านสาธุชนตังหลายได้หันได้ยินได้ฟังคนจาอี้แล้วก็ป่อยมัน เพราะเป๋นเรื่องของมัน แต่หมู่เฮาตี้ชอบฟังนั้น เฮาถือว่าเป๋นเสียงสิริมงคล เพราะว่าตุ๊เจ้าเอาธรรมในพระพุทธศาสนามาบรรยาย บ่เป๋นพิษเป๋นภัยกับใผ ทำหื้อเป๋นประโยชน์แก่สังคม แก่บ้านแก่เมือง วันนี้จะเอากำเก่ามาเล่าหื้อต้านผู้ฟังตังหลายได้ฮับฟัง โดยกำว่า อย่าไปจิฮางต่อ อย่าไปล่อฮางแตน ครูบาอาจ๋ารย์ พระสงฆ์พระเจ้า คนเฒ่าคนแก่ คนหนุ่มคนก๋ำ หื้อบันทึกเอาไว้เน่อ เขียนเอาไว้ มันบ่ล่ำมีนะ เพราะว่าตุ๊ลุงนี่เป๋นคนเก่าก็ว่าได้ คนใหม่เหิมเหอะเหิมเหอก็ว่าได้ คนใหม่ เอ๊ะ คนใหม่นี่จะมีน้อย บ่ใค่ตันละ ใหม่นี่ เป๋นคนเก่า ก๋างเก่าก๋างใหม่ เอ้า มือสอง มือสอง อย่าไปติจิ อย่าไปจิฮางต่อ อย่าไปล่อฮางแตน เปิ้นตั้งกำนี้มาเปื้อหื้อคนเฮานั้น อย่าไปลื่นของตี้มันมีพิษมีภัย ลื่นต้นไม้ ลื่นเข้า ลื่นเข้า ต๋ายกับต้นไม้ ลื่นกับใดต๋ายกับอันนั้น ลื่นต้นไม้ ลื่นไข้ เจ็บเป๋นมาหายบ่ดี เปิ้นว่าอย่าไปออกฝนเน่อ ฝนหัวปี๋มันปิ๊ดนะ ไปอยู่ เอาเข้า เอาเข้า มาเลเรียกัดจ๋นต๋าย มีกำบ่าเก่าบทนึ่งว่า ลื่นต้นไม้ ลื่นไข้หุ่มต๋าย ลื่นเจ้าลื่นนาย บ่ต๋ายก็เฆี่ยน ลื่นขวากลื่นหลาว ลื่นหนามลื่นเสี้ยน จั้งหุ่มวนเวียนสอดร้อย ลื่นโต้ษโตสา ลื่นกำเล็กน้อย จั้งหุ่มโศกเศร้าทีลุน อันนี้เป๋นกำบ่าเก่า ต่อมันก็มีปิ๊ดมีไม แตนมันก็มีปิ๊ดมีไม เฮาฮู้ว่ามันมีปิ๊ดมีไม อย่าไปจิมัน กำเดียวมันจะลุ่ม บ่ใจ้มอกตั๋ว ตึงฮางอะออกมาจี้หมด ลงหนังสือพิมพ์มีละอ่อนคนนึ่ง หันฮางต่อ อยู่ใก้ฮั้ว อยู่ใก้ก๋ำแปงฮั้ว เอาเกิ๋นก่ายขึ้นก๋ำแปง เอาไม้ไปจิฮางต่อ ต่อลุ่มเข้าใส่ ตกก๋ำแปงลง เปื้อป้อมันไปหัน ต๋ายไปเหียแล้ว เพราะไปจิเปิ้น ไปจี้เปิ้น คุยเปิ้น แตน แตนบัว แตนใหญ่นี่ ฮางมันงาม จะไปล่อมัน จะไปเอาหยังเข้าไปโฮมมันเป๋นควันเป๋นหยัง เตื้อนึ่งตุ๊ลุงไปเตสน์ วัดเปิ้นมีงานปอยน้อย เปิ้นแห่ครัวตาน แห่ลูกแก้วเข้าวัด แล้วหื้อตุ๊ลุงไปเตสน์ต๋อนบ่าย ตี้บนต้นไม้นั้นมีเผิ้งแป๋งฮังอยู่บนนั้น ฮังเผิ้ง แล้วคนขายปลาบึกไปขายลุ่มต้นไม้หั้น จี้ปลาบึก ปลาบึกขึ้น กิ่นมันขึ้นโฮมฮังเผิ้ง เจ้าของปลาบึกล่นปอบ่ตัน หมู่ตี้อยู่ปื๊นก่ำลังซออยู่ จ้างซอจ้างเซอหนีหมด อยู่บ่ได้ เผิ้งมันไล่ขบไล่จี้ เพราะไปจิฮังต่อ ไปล่อฮังแตน ของตี้มันบ่ดีบ่งาม ของตี้มันเป๋นพิษเป๋นภัย เปิ้นว่าจะไปจิ จะไปล่อมัน เฮาฮู้ว่ามันเป๋นพิษเป๋นภัยอยู่ อย่าไปจิ อย่าไปล่อมัน อันนี้เปิ้นแป๋งกำนี้ขึ้นมาว่า อันใดตี้มันเป๋นพิษเป๋นภัย จะไปล่อมัน อันใดกิ๋นเข้าไปแล้วมันผิด ทำหื้อป่วย หื้อลุต๊องบ่องไส้ อย่าไปกิ๋นมัน คนใดตี้มันคิวๆ อย่าไปเล่นหน้ามัน อย่าไปล่อมัน มันสวกก็ดี เป๋นคนขี้เหล้าขี้ยาก็ดี เป๋นผีบ้ากว้าก๋งก็ดี มันจะด่าหัวเฮา กำโบราณเปิ้นว่า ควายลงนา หมาลัดก้า เอาโต้ษบ่ได้ ผีบ้าด่าพญา เอาโต้ษบ่ได้ เพราะว่าเฮาฮู้อยู่ว่าควายกับต้งกับนาเป๋นของธรรมดา หมาลัดก้าจะไปบุบไปตี๋มัน มันบ่ฮู้ มันอยู่ตี้เฮาเพ่ เฮาล้อมฮั้วมันเหีย มันก็บ่ลงละ ผีบ้าด่าพญา พญาเจ้าเมืองนี่ ถ้าบ่าเดี่ยวนี้ก็คนมียศถาบรรดาศักดิ์ เป๋นครูบาอาจ๋ารย์กา เป๋นก๋ำนันผู้ใหญ่บ้านกา เฮาหันว่ามันเป๋นผีบ้า ก็จะไปล่อมัน คนใดตี้บ่ดีจะไปคบหาสมาคมกับมัน คนใดตี้มันคิวๆ เนี่ย อันคิวๆ นั้นมันมีอยู่สามอย่าง จะไปลื่นมัน คิวสามอย่างนั้นคิวอะหยัง เฮาว่าคิวบ่ขูดนี่ยังบ่เต้ามันเตื้อ คิวสามอย่างนั้น ได้ยินกำโบราณเปิ้นว่า นึ่ง แดดขี้ฝน ฝนตกแล้วแดดออกเนี่ยนะ วัดทธรรมโมสังโฆ จะไปลื่นมัน แดดขี้ฝน คนขี้เหล้า คนเฒ่าเก๊าผมกิ่ว สามอย่างเนี่ยคิวเลยขนาด อย่าไปล่อมัน แดดขี้ฝนมันฮ้อน คนขี้เหล้ามันบ่มีสติละ คนเฒ่าเก๊าผมกิ่ว มันบ่ใจ้หาไปตี้ไหน ฮู้หมด ใผฆ่ากั๋นตี้ไหน ใผนอนกับใผตี้ไหน ใผเป๋นหนี้ใผ ฮู้หมด คนเฒ่าเก๊าผมกิ่ว คนใดไปคบหาสมาคมกับคนเหล่าเนี้ย เปิ้นฮ้องกั๋นว่า จิฮังต่อ ล่อฮังแตน เตื้อนึ่ง หอเจ้าป้อ เปิ้นลงเจ้าเข้าผีอยู่ แล้วในหอเจ้าป้อนั้นมีแตนบัว ฮังบ่เละบ่เล่น ฮังใหญ่ ฮังบ่เละบ่เล่นเนี่ย ฮังใหญ่ ฮังบ่ใจ้เล่นเนี่ย ฮังใหญ่ เปิ้นก่ำลังทรงเจ้า เจ้าป้อก่ำลังเข้าอยู่ ไอ้แดงมันเป๋นละอ่อนมันฮ้าย เอาไม้ไปจิฮังแตนตี้อยู่ใจ๊คาหอเสื้อเจ้าป้อ เจ้าป้อหันเข้าใส่ไล่ เหลนน้อย จะไปเยียะหื้อมัน แมงนี่มันเป๋นเสนาของเจ้าป้อ เปิ้นบ่หื้อไอ้แดงจิฮังต่อล่อฮังแตนน่ะ ไอ้แดงก็ย้างเหีย ตะกำนึ่ง เจ้าป้อก็เอาน้ำมนต์ไปห่มหมู่ลูกเลี้ยงเอี้ยงคำน่ะ เสร็จแล้วก็เอาไปห่มใส่แตน เสียแตนตื่นไล่จี้ ตึงเจ้าป้อเจ้าเป้อเนี่ยแตกออก หนีอย่างบ่เป๋นขบวนเลย หนีถาวรนะ หนีบ่มีเกษียณนะ กำใหม่เริ่มบ่าเดี่ยวนะ ด่าโลด ไอ้แดง ไอ้แดง เผาบ่ะ จ๋ำไอ้แดงเผาเสนาเจ้าป้อ จิฮังต่อล่อฮังแตน อู้ไปอู้ไปเหลือเวลาน้อยเดียวเหียแต๊ เอาละ ป้อออกแม่ออก ตุ๊ลุงนำมาเสนอกำว่าจิฮังต่อล่อฮังแตน กรณีตี้คนมันมีนิสัยอย่างอั้นแล้วก็จะไปล่อมัน ถ้าเยียะอย่างมาอยู่เฉยๆ อยู่ซื่อๆ น่ะ มันบ่ตักเฮา เฮาก็บ่ตักมันน่ะ มันเอาหยังมาส่งเฮากิ๋น เฮาก็เอาหยังไปส่งหื้อมันกิ๋น อย่าไปหวังว่าคนอย่างอี้นะ มันจะมาตอบแตนบุญคุณเฮา มีละ บ่าเดี่ยวนี้ตุ๊ลุงจะได้นำเอาทศพิธราชธรรมของเจ้าฟ้ามหากษัตริย์มาเล่า แต่วานี้ตี้วัดพระสิงห์เปิ้นมีก๋าน แจกฮูปในหลวงตี้เปิ้นก่ำลังทรงผนวช เปิ้นก่ำลังแจกฮูป โอ้ ธรรมอิสระ หลวงปู่ธรรมอิสระ เปิ้นเอามาแจก โจคดีตุ๊ลุงได้มีโอกาสได้อู้ได้ตั๊กกับเปิ้น โอ้ ดีใจ๋ เป๋นคนตี้เสียสละจริงๆ เอาพระครู เอาเจ้าคุณอย่างหื้อก็บ่เอา ขอหื้อเป๋นอิสระ เพราะในหลวงเป๋นแบบอย่าง เป๋นแม่แบบของคน แม่พิมพ์พ่อพิมพ์ของชาติแต๊ๆ ทำไมเฮาจึงเคารพนับถือสักการะปู๋จาในหลวง บ่ใจ้ว่าเป๋นเจ้าฟ้ามหากษัตริย์อย่างเดียว บ่มีบัวจ๊ำน้ำขุ่นกับใผ เปิ้นมีทศพิธราชธรรม คือตั้งอยู่ในคุณธรรมในพระพุทธศาสนาอยู่ 10 ข้อ ตาน ศีล บริจาค มีความซื่อตรง มีความอ่อนโยน มีความเพียรเผากิเลส มีความบ่โกรธ มีความบ่เบียดเบียน ข้อตี้ 9 ว่ามีความอดทน ขันติคือความอดทน นักแก่แต๊ บ่มีใผละในประเทศไทยจะมาปฏิบัติธรรมะข้อนี้เหมือนพระเจ้าแผ่นดิน ทนลำบาก อันใดตี้ใค่เยียะใค่ทำ ใค่เล่นใค่หัว ใค่ทำนี่เยียะบ่ได้ ลำบากในก๋านเป๋นพระเจ้าแผ่นดิน ความจริงจะทำจะเยียะจะหยังก็ได้ แต่ว่าอดเอา กั๋วพระสกนิกรจะหัน จะฮู้พฤติกรรมต่างๆ ก็ลำบากลำบนเอา เปื้อพระสกนิกรจะบ่ได้เอาเป๋นเยี่ยงอย่าง ทำแต่สิ่งตี้ดีๆ ตี้พระสกนิกรหันแล้วจะได้นำเอาไปกึ๊ดไปใจ๊ นำไปปฏิบัติ เมื่อตะวานี้ได้นำกำว่าทนลำบากหื้อต้านตังหลายฟังแล้ว สอง ทนตรากตรำ ตรากตรำต่อความหนาว ความฮ้อน ความฝน ในสามฤดู ไปอยู่กับพระราชวัง ไปอยู่กับจาวบ้านจาวเมือง บ่ว่าสถานตี้นั้นจะเป๋นเปอะเป๋นปง ฝนตกฟ้าฮ้องแดดออก บุบุ่นไปเถิงจ๋นได้จ๋นเป๋น เป๋นตั๋วอย่างอันดี เพราะก๋านปฏิบัติธรรมนั้นจึงทำเพิ่มบารมี จากเป๋นเจ้าฟ้ามหากษัตริย์ เพิ่มบารมีหื้อคนเคารพสักการะปู๋จาขึ้นแถม บ่อ้างว่าหนาวนักฮ้อนนัก ค่ำแล้ว เมื่อคืนแล้ว บ่อ้างหยังสักอย่าง ไปหาจ๋นได้จ๋นเป๋น ไปหาปี้หาน้อง หาจาวบ้านจาวเมือง ตรากตรำต่อก๋านทำก๋านทำงาน ทนลำบากต่อก๋านเจ็บก๋านป่วย บ่เดือดบ่ดังบ่ว่าหยัง เจ็บป่วย บ่ดิ้นบ่รนทุรนทุราย จาวบ้านเฮานี่เป๋นอย่างน้อยเดือดร้อน ไปหาหมอ ไปหาพยาบาล เดือดเต๋มห้อง โวยโวยวายวาย หัวใจ๋หมอ หัวใจ๋พยาบาลก็บ่ใจ้ใจ๋เหล็กใจ๋ขาง หัวใจ๋ธรรมดาอย่างเฮาเนี่ย มันก็รำคาญเก่า ก็รำคาญเก่า ลำบากนั่นน่ะ เจ็บมอกหายปอดี ปอกปอหายปอดี อดเอาได้ อดเอาไว้หั้นก่อน อย่าไปเดือดไปดังหื้อเปิ้น เฮาก็บ่ใจ้แม่เขา เฮาก็บ่ใจ้ป้อเขา เฮาก็บ่ใจ้อ้ายเขา น้องเขา เขาก็มีหัวใจ๋อย่างเฮาเนี่ย พยาบาลคนเดียว คนไข้จะเป๋น 10 ปุ้น จะไปหื้อมาลูบมาคำเฮา มาเอาอกเอาใจ๋เฮาบ่ได้ บ่เหลือลูกในต๊องในไส้ยังเปิ้งบ่ได้ บางรายต๋ามตี้ตุ๊ลุงมา ได้ยินมา เวลาลูกเจ็บเป๋นเย็นอุ่นอะหยังมา ไปเยี่ยมไปใจ๋ ไปนั่งเฝ้านั่งไป เวลาเดือดร้อนขึ้นมา ป้อก็บอกแม่ก็บอกว่า โอ้ หาว่าป้อแม่บ่ฮัก บ่ฮักจาใด ก็อ้ายเจ็บอ้ายเป๋น น้องเจ็บน้องเป๋น ป้อก็ไปเฝ้า แม่ก็ไปเฝ้า คืนฮุ่งวันค่ำบ่หลับ ก็ซ้ายกั๋นละลูก ว่า เมื่ออี่แม่เป๋น เมื่ออี่ป้อเป๋น ฮักก็ไปเฝ้าลูก ว่า เฮ้ เนี่ย ต่อกับแตน มันมีความอดทน ป้อก็ต๋าม แม่ก็ต๋าม ต้องอดทนลำบากหน่อย ลำบากเลี้ยงลูกเลี้ยงเต้า คนตอบลูกต่อเต้าตี้มันด่ามันแจ้ง บ่ถ้าตอบถ้าแตนมันนะ อย่าไปจิฮังต่อล่อฮังแตนตี้ว่า ละอันนี้เรียกว่าลำบากต่อก๋านเจ็บก๋านป่วย ต่อก๋านทำก๋านทำงาน ตรากตรำต่อดินน้ำไฟลม เพราะพระพุทธเจ้าเปิ้นได้บำเพ็ญมาละ ตรากตรำทุกอย่าง ใค่ได้ผญาสัพพัญญูตญาณ จ๋นบ่กิ๋นข้าวได้ 49 วัน ก็เยียะมาแล้ว ตรากตรำต่อก๋านต่องานทุกชนิด บ่ว่าเวลามันจะฮ้อนกาจะหนาวจะหยังกา แดดเผามันอย่าไปใจ้จะยุบยับลงก๋างแดดนั้นบ่มีละ ฝรั่งมันยังมาอาบแดดแถมก่อน เพราะคนเฮาไปอ้างว่าฮ้อนอยู่ บ่ไปเตื้อ แถมสักกำก่อน ถ้าเย็นก่อน พอเย็นขึ้นมา ฝนตกมาไปบ่ได้ละ อ๋อ พอค่ำมาฝนเอื้อนไปบ่ได้ละ มืดละ เยียะหยัง เยียะบ่ได้น้อยเดียวอะ บ่เยียะละ อันนี้เป๋นกำแก้ของคนตี้บ่มีความอดทน เจ็บเป๋นเย็นอุ่นอะหยังก็ต๋าม อดไว้ทนไว้ ถ้ามันแก่เหลือแฮงก็บอกหื้อเปิ้นดีๆ จะไปโอดไปโอย จะไปคาง จะไปเดือด จะไปด่าไปแจ้ง หมอกับพยาบาลเนี่ย โอ้ เป๋นคนตี้มีจรรยาบรรณสูงส่งแต๊ๆ ต๋ามตุ๊ลุงไปหัน เปิ้นมัดมือมัดตี๋นไว้ เพราะว่ามันเป๋นอันตราย ขอแก้เปิ้นบ่แก้ ด่าเปิ้น กำใต้สิ้นใต้เสื้อ พยาบาลกับหมออดเอาอั้นน่ะ เพราะว่าเป๋นคนตี้มีอาชีพกับคนไข้ ถ้าเฮากึ๊ดว่า ถ้าเฮามีความอดทนบ่ได้ เฮากึ๊ดว่าเฮาบ่ใจ้ป้อเขา บ่ใจ้แม่ บ่ใจ้อ้ายเขา บ่ใจ้น้องเขา เฮาบ่ได้เลี้ยงเขามา ไปผ่อกอยเขามา อย่างอี้เฮาก็ปอใจ๋ละ เฮาจะอดทนเอาไว้ เฮาบ่เดือดบ่ดัง จะไปโอ้ไปโอน อันนี้เรียกว่าคนตรากตรำต่อก๋านต่องาน ในหลวงของเฮาเนี่ยมีความอดขนาด ยิ่งว่าในประเทศไทยเนี่ยมีองค์เดียวนะ สูงสุดเหลือเปิ้น ยิ่งโดนสิ่งแวดล้อมรุมเร้าต่างๆ ฝนตกน้ำท่วม เฮาอยู่บ้านเฮายังบ่เดือดร้อน เจ้าฟ้ามหากษัตริย์เดือดร้อนแล้ว ถุงยังชีพ ถุงพระราชทาน จ้วยเหลือจาวบ้าน ไฟไหม้ใต้ลามตี้ไหน เฮาอยู่บ้านเฮายังบ่เดือดร้อน ในหลวงก็ต้องจ้วย มีความอดทนขนาด ยิ่งวุ่นวาย วุ่นวายอย่างต่างๆ ทะเลาะเบาะแว้งกั๋นกา บุบหูตีต๋ากั๋นกา กระทบกระเทือนไปเถิงราชบัลลังก์หมด อดเอาไว้หมด เฮาได้หาบ่เดือดร้อนเต้าใด ในหลวงนี่เหมือนกับหัวใจ๋คนเฮานี่นะ ต๋าเสียก็เดือดร้อนเข้าเถิงใจ๋ หูบ่ได้ยินก็เดือดร้อนเข้าหัวใจ๋ ไปต้องสะดุดก็เดือดร้อนเข้าหัวใจ๋ เจ็บ เป๋นตุ่มเป๋นต๋าในร่างก๋ายนี่ มันอุปมาอย่างนั้น เข้าหัวใจ๋ปู้นหมด แต่เฮาอยู่ตึงวันตึงวันนี้เฮาบ่ฮู้เรื่องกับเปิ้น อันเนี้ยตี้เฮาเคารพสักการะปู๋จา ยกเปิ้นมาอยู่ในหัวใจ๋ของเฮา กู้คนกู้คน วันตี้ 9 นี่ เป๋นวันตี้เฮาจะพร้อมใจ๋กั๋น ตอบแตนบุญคุณของในหลวง ตุ๊เจ้าทั่วประเทศ เวลา 6 โมง จะไปประชุมจุมนุมกั๋น เจริญพระพุทธมนต์ ธรรมจักรกัปปวัตตนสูตร ทั่วประเทศ เพื่อเฉลิมฉลอง หื้อพระองค์มีพระชนมพรรษา สวดรวมกั๋นทุกอำเภอ อำเภอไหนตี้นึ่ง ตี้นึ่ง บ่ได้ไปสนามหลวงนะ บ่ได้ไปนั่งภาวนาสนามหลวง บำเพ็งภาวนากู้อำเภอ สูตรธรรมจักรกัปปวัตตนสูตร ตุ๊เจ้าพระนายต้องไปหมด ไปรวมกั๋น สูตรบ่ต้องหวังว่าจะได้ปัจจัยเงินทองสักอย่างเปื้อในหลวง เพราะตุ๊เจ้าบ่มีอะหยังตี้จะเอาไปแผ่ผายใยบุญหื้อในหลวง เพียงแต่เจริญพุทธมนต์ กำตี้เป๋นมงคลตังนั้น เพราะในหลวงเป๋นคนมีความอดทน ลำบากทนตรากตรำ สารพัดอย่าง อะหยังเกิดขึ้นในประเทศไทยเนี่ย จะต้องเดือดร้อนไปเถิงบัลลังก์มหากษัตริย์ เข้าในฮั้วในวังหมด เฮาเป๋นคนธรรมดานี่ยังบ่ฮู้เต้าใด บ่ว่าใก้ บ่ว่าไก๋ บ่ว่าตี้ไหน ซึ่งใผบ่ฮู้บ่หัน ห้วยฮ่องไคร้ คนอำเภอดอยสะเก็ดยังบ่เกยหันกำเตื้อ เปิ้นอยู่ในพระราชวัง อยู่ในกรุง อยู่ในฮั้วในวัง เปิ้นหัน เปิ้นมาแป๋งหื้อ กั้นน้ำไว้หื้อ แป๋งสารพัดอย่าง ห้วยตึงเฒ่านี่ คนต๋ำบลดอนแก้ว บางคนตั้งแต่เกิดมาจ๋นต๋ายยังบ่หันกำเตื้อ เปิ้นมากั้นเขื่อนเก็บน้ำไว้หื้อ เอาไว้ใจ๊ ไว้เป๋นตี้รื่นเริง เอาไว้เป๋นตี้ออกก๋ำลัง มาเป๋นตี้แอ่วตี้เที่ยว มากิ๋นมาแอ่ว เขื่อนอย่างต่างๆ สารพัดตี้ต่าง เพราะความลำบาก ความตรากตรำของพระเจ้าแผ่นดิน